ต่อทางนี้ นั่น คักบ่ล่ะคะ สวัสดีพ่อพี่น้องจากช่องยูทูบ ตุ่นยีเค 4289 นะคะ มื้อนี้ก็คือเก่าเนาะค่ะ พ่อพี่น้อง คนชอบหาเห็ด ตากับยาย เข้าป่าหาเห็ดประจำค่ะ มื้อนี้พอได้เก็บเห็ดอันหูหนูแห้งแล้วเด้อ เก็บเห็ดหูหนูสด นี่ ดึงๆ ดึงๆ แล้วนี่นะ ฝนตกแล้ว เห็ดหูหนูทางใดก็ชุ่มชื่นขึ้นมา นั่น นั่น ดอกใหญ่อยู่เด้อ ตามต้นไม้เลี้ยวไปก็สีน้ำตาลค่ะพี่น้อง ตรงนี้อีกสามดอก นี่แหละ มันเถาบ่เนี่ย ดอกเริ่มหนาขึ้นมาแล้ว เก็บมาเฮานะ ดอกใหญ่ดีอยู่ แต่ว่าบ่หนา บ่คืออีกป่าหนึ่งนะ ป่าหนึ่งเนาะ มันจั่งหนาดี นี่ แต่ก็ดีกว่าบ่มีเก็บเนาะค่ะพี่น้อง หม่องนี้ก็ได้อีกกำหนึ่ง กำบักใหญ่ ดอกใหญ่ดีเฮา เก็บมาตาฝรั่ง ใส่ขอนไม้เฮา ดอกอันนี้ ครึ่งๆ อยู่นะ เนี่ย ข้างหลังเจ้านี่ ลูกได้กำใหญ่บ่ นั่น กำบักใหญ่เลย บัดนี้ นี่ก็เห็ดจอกแดงค่ะ พ่อพี่น้อง ดอกใหญ่ดีแท้อันนี้ น่ะ มันเปียกเนาะ ถ้ามันบ่เปียกมันสิปล่อยอันสปอร์มันออกมาก็จะเป็นไอเนาะค่ะพี่น้อง สีสันสวยงามบ่คะ นี่แหละจอกแดง What's English name? Scarlet elf cup. มีแต่ดอกน้อยๆ เหี่ยวๆ เถาๆ นะคะ ต้นนี้ โอเค หลายแต่ว่าดอกน้อย ต้นนี้ ดอกบ่ใหญ่ ไว้นี่ละ บ่เก็บ เก็บแต่ดอกใหญ่ๆ เก็บเห็ดหูหนูเด้ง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  อุยุอะยะ นี่ นั่นละ โอเค อันนี้มันน้อยก็เอาไว้ซะก่อน Let me go bigger, I think. Yeah. How much you have? ได้หลายปานใด One handful. อู้ งาเดียวเด้นี่ โอ้ย คูโขบโขบลงจั่งซั้นล่ะคะ It's on the floor. No. นี่ละ มาต่อทางนี้ นั่น คักบ่ล่ะคะ Let the others go, huh? Yeah, it's no one. แต่กำลังว่าไว้มันใหญ่ก่อน เออ เลือกเอาดอกมันใหญ่เนาะค่ะพี่น้อง Let's go. นะ next time เออ มันใหญ่ก่อนจังได้ เฮาจังมาเก็บมาใหม่อีก ป่านี่มาจักหลายเที่ยวแล้ว มาเที่ยวใดบ่เคยผิดหวังค่ะ พ่อพี่น้อง เนี่ย กำลังใหญ่ มาเที่ยวใดบ่เคยพลาดจักเที่ยว ป่านี่ได้ตลอด มันต้นเอลเดอร์มันหลายเนาะ หลังจากฝนตกก็เริ่มเกิดขึ้นมาหลายแล้วพวกนี้ ไปทางไหน เนี่ย มันจะไปทางไหน แต่มันดอกบ่ใหญ่ ย้ายเอาไว้ก่อน นี่ ดอกนี้นำจ้าฝรั่ง นั่นแหละ พี่ ตรงนี้พี่ เนี่ย ต้นเอลเดอร์นี่ใหญ่ มันก็เลยมาเที่ยวใดบ่เคยพลาดจักเทื่อ ต้นนี่มีตลอด โอเค เดี๋ยวเห็นต้นดอกบลูเบลล์ ว่าเป็นต้นกระเทียมป่าเขียวๆ คือต้นกระเทียมป่าเนาะค่ะพี่น้อง แต่ว่าอันนี้มันเป็นต้นดอกบลูเบลล์ บลูเบลล์ โอ้ย เห็ดหูหนู อายะอีกคน เดี๋ยวจะพาไปเบิ่ง อุ้ย มื้อนี้แดดดีค่ะพ่อพี่น้อง แต่ก็หนาว มื้อเช้านี่ก็หนาว แต่แดดดี สุดท้ายก็คือเก่าค่ะพ่อแม่พี่น้อง ขอบคุณเพื่อนๆ ที่เข้ามาชมคลิปวิดีโอนี้ด้วยนะคะ ชมแล้วก็ฝากกดติดตาม กด Subscribe กดไลค์ กดแชร์ ช่อง YouTube จุน UK 4289 ให้ยายเลยด้วยจ้า ขอบคุณค่ะ